ក្នុងចំណុចទី2នេះគឺយើងនឹងត្រូវដឹងថាតើយើងជាប្រភេទមនុស្សដូចម្ដេចព្រោះមនុស្សមានច្រើនប្រភេទហើយសំខាន់យើងច្បាស់ថាយើងជាមនុស្សប្រភេទម៉េចយើងចង់បានអីយើងធ្វើអីយើងគិតអ្វីគឺយើងត្រូវដឹងខ្លួនឯងណាអ្នកខ្លះគាត់ទៅដឹងទេថាគាត់ត្រូវធ្វើអីចង់បានអីរស់នៅរបៀបម៉េចត្រូវការអីគឺអត់ដឹងទេចាអញ្ចឹងនៅក្នុងចំណុចនេះដែរគឺយើងបានចែកច្បាស់នៃចំនួនមនុស្សចាបានន័យថាជាប្រភេទមនុស្សចាតែតូនជាមួយនឹងចំណុចទី1នោះគឺជាប្រភេទមនុស្សដែលចង់បានតលុយទេចាអ្នកដែលបានចង់បានតលុយកន្លែងនេះគាត់មិនមែនចង់មានទេបានថាគាត់ចង់បានលុយអញ្ចឹងឲ្យទៅថាមានការងារអីក៏គាត់ធ្វើដែរគាត់ស្វះស្វែងគ្រប់រូបភាពគាត់ធ្វើនេះធ្វើនោះហើយរៀនអីឲ្យទៅថាអូរៀនអានេះបានចំណេញរៀននោះបានចំណេញគាត់រៀនហើយគាត់អត់ដឹងថាតើវាមានប្រយោជន៍ចំពោះគាត់អត់រៀនទៅបានធ្វើអីខ្លះអត់ទេបានន័យថាតនេគាត់រៀនឆ្លៀតពេលរៀនហើយរៀនថែមនេះរៀនថែមនោះរឿងអត់ប្រយោជន៍ក៏រៀនដែរមានប្រយោជន៍ក៏រៀនអត់ប្រយោជន៍ក៏រៀនហើយគាត់តែចង់ផ្លាស់ប្ដូរជីវិតតែចង់ធ្វើអ្នកជោគជ័យតែចង់លក្ខណៈថារៀនសពគ្រប់ពិសេសទាក់ទងជាមួយនឹងមុខវិជ្ជាដែលគេរៀនអនឡាញរៀនអីគឺគាត់រៀនហើយតែមនុស្សប្រភេទនេះគឺចាអាចមានការផ្លាស់ប្ដូរបើសិនជាគាត់រៀនចំអ្នកដែលគាត់បញ្យល់ល្អអ្នកដែលគាត់ធ្វើឲ្យគាត់នឹងចេះគិតចាអញ្ចឹងបើសិនជាគាត់រៀនប៉ះក្រុមមនុស្សបបិឆោតអាហ្នឹងគាត់ទៅតាមគេដែរចាគឺគាត់ព្យាយាមគេហៅថាមិនបោះបង់គឺព្យាយាមទៅមុខរហូតហើយមនុស្សបែបនេះគឺគាត់ធ្លាប់បរាជ័យមិនមែនធ្លាប់ទេហើយគាត់ក៏ដឹងអំពីកំហុសដែលគាត់ធ្លាប់ធ្វើដែរអញ្ចឹងបានន័យថាបើសិនជាគាត់ជួបអ្នកដែលបើកផ្លូវឲ្យល្អជួបអ្នកដែលគាត់បញ្យល់បែបត្រឹមត្រូវធ្វើឲ្យគាត់ខ្លាចជំនឿខ្លាំងគាត់នឹងខ្លាចជំនឿខ្លាំងតែបើសិនជាជួបមនុស្សដែលដូចថាបញ្យល់បែបបោកពិឆោតបែបលួងលោមបែបលៀងខុកក្បាលបែបហៅថាយកទៅធ្វើជាប្រយោជន៍គឺគាត់នឹងខ្លាចទៅជាទេសកលគេវាដូចតែគ្នានឹងបានន័យថាគាត់ចង់បានហួសហេតុគាត់គិតអីធ្វើនឹងគឺគាត់អត់សូវគេហៅថាចិត្តច្រើនទេប្រភេទមនុស្សបែបហ្នឹងក៏វាសម្បូរដែរនៅក្នុងសង្គមយើងសពថ្ងៃចាអញ្ចឹងបងប្អូនស្ដាប់មើលថាតើអ្វីដែលនាងខ្ញុំបានជម្រាបជូននេះវាដូចជាលក្ខណៈបងប្អូនឬក៏សាច់ញាតិណាមួយដែលបងប្អូនបានឃើញបានស្គាល់ចាគឺជាប្រភេទមនុស្សបែបហ្នឹងចាពីមុនខ្ញុំក៏ធ្លាប់ជាមនុស្សបែបហ្នឹងដែរចាហើយមនុស្សមួយប្រភេទទៀតនោះគឺជាប្រភេទមនុស្សចង់ស្រួលអាហ្នឹងក៏សម្បូរដែរនៅក្នុងសង្គមយើងចាគឺគាត់អត់ចង់ធ្វើអីទេគាត់ល្ងុយទៅគេងហើយគាត់គេអត់ចេះឆ្អែតទេងាកគេងដល់ថ្ងៃព្រឹកដល់ល្ងាចហើយបើសិនជាថាជំងឺគឺឈឺច្រើនជាងគេជាងឯងងាកអត់ស្រួលខ្លួនងាកឈឺនេះងាកឈឺនោះហើយបើសិនជាថាឲ្យតែមានពេលតនេគឺអត់មានពេលតនេទៀតធៀបប៉ាត់ជាប្រភេទមនុស្សខ្ជិលតែចូលចិត្តគេហៅថាអត់ចង់ធ្វើអីណាចូលចិត្តតនេច្រើនឲ្យតែគេប្រមូលធ្វើការងារធ្វើអីចឹងអូខ្ញុំរវល់ណាស់ខ្ញុំជាប់នេះហើយខ្ញុំជាប់នោះហើយចាំសិនទៅថ្ងៃនេះអត់តនេទេចាំស្អែកឡើងចាំស្អែកទៀតចាំរហូតទៅចាហើយប្រភេទមនុស្សបែបហ្នឹងគឺគាត់អត់សូវលុបលន់ទេបានន័យថាគាត់មានប៉ុណ្ណាគាត់ហូបប៉ុណ្ណឹងគាត់មិនសូវខ្វាយខ្វល់ច្រើនអត់លុយក៏រស់បានមានលុយក៏រស់បានចាគេហៅថាមនុស្សដែលរស់នៅដើម្បីកំដរពិភពលោកដល់ថ្ងៃស្លាប់ថ្ងៃណាថ្ងៃហ្នឹងគឺអត់ខ្វល់ខ្វាយមិនប្រឹងប្រែងមិនអីមកគេហៅថាមករស់ស្រួលមកមានបាយហូបគឺបានហើយមានបាយហូបមានកូនមានអីចឹងទៅហើយបើសិនថាកូនអត់ស៊ីអត់ឃ្លៀងក៏មិនសូវខ្វល់ដែរសំខាន់ឲ្យតែខ្លួនឯងបានឆ្អែតខ្លួនឯងបានដេកខ្លួនឯងបានតនេប្រភេទលើភាគច្រើនបែបហ្នឹងគឺគាត់តែងតែមានពេលផឹកកាហ្វេមានពេលគេហៅថាមិនចាយច្រើនទេគាត់ចាយតិចតួចទេតែបើសិននៅតាមទៀមកាហ្វេវិញម៉ោងគេបើកទៀមកាហ្វេគាត់ទៅអង្គុយហើយគាត់ញ៉ាំអត់ញ៉ាំច្រើនទេចាកាហ្វេមួយគូកាហ្វេមួយកែវអស់ហើយជាបើយើងនិយាយពីជំនាន់មុនវិញតែ$1នេះឥឡូវប្រហែលជាប៉ុណ្្នឹងដែរណា$1ហ្នឹងគឺគាត់អង្គុយទៅជែកប្រោកប្រាច់ពីព្រឹករហូតដល់ថ្ងៃត្រង់មកដល់ផ្ទះវិញគាត់តែមិនខ្លួនតែបន្តិចទេគឺគាត់ចាប់ផ្ដើមដល់ម៉ោងបាយតិចតួចទៅដល់ម៉ោងគេងទៀតហើយថ្ងៃឡើងទៅលេងស្ដាប់វិទ្យុស្ដាប់ទូរទស្សន៍ស្ដាប់អីចឹងទៅគឺដូចថាមនុស្សដែលជីវិតគាត់គឺពោពេញទៅដោយក្តីសុខមិនខ្វាយខ្វល់នឹងអីទាំងអស់សំខាន់ឲ្យតែមានបាយហូបដល់ម៉ោងគេងដល់ម៉ោងជជែកហើយមិត្តភក្តិគាត់ក៏រៀងច្រើនគួរសមដែរនេះជាប្រភេទមនុស្សដែលចង់ស្រួលអត់ចង់ធ្វើអីហើយក៏រស់ស្រួលដែរហើយពពួកក្រុមមនុស្សបែបនេះគឺគាត់អត់មានមហិច្ឆតាទេបើសិនថាប្រមូលគាត់រកស៊ីធំដុំអីហ្នឹងគឺគាត់រកទេតែ
តែបើសិនថាទៅធ្វើការងារស្រួលបានលុយស្រួលហ្នឹងគាត់អាចធ្វើដែរតែបើសិនថាគាត់មានកែអកមានប្រាក់ខែកូនឬក៏គ្រួសារជួយចិញ្ចឹមបើថាជួយអង្គជួយបាយជួយអីហ្នឹងគឺគាត់សុខចិត្តនៅផ្ទះហ្មងគាត់អត់ធ្វើអីទេហើយបើការងារគាត់ធ្វើប្រភេទការងារស្រួលអង្គុយលេងចាហើយមួយប្រភេទទៀតនោះតកតងជាមួយមនុស្សដែលគាត់ចង់រវល់គាត់រវល់ខ្លាំងមែនតើគឺរវល់ពីព្រឹកដល់ថ្ងៃល្ងាចចង់ឲ្យថាគាត់មនុស្សអត់ត្នេដៃភាគច្រើនកើតឡើងទៅលើស្ត្រីបរិសុទ្ធសូវទេបានន័យថាជាអ្នកម្ដាយក្មេជាម្ដាយជាយាយជាអីចឹងគឺគាត់ធ្វើមែនតើឧទាហរណ៍ថាគាត់ទៅផ្សារគាត់ទៅពីព្រឹកដល់ថ្ងៃត្រង់មកដល់ផ្ទះវិញធ្វើម្ហូបបាយហើយគាត់មិនបានសម្រាប់គាត់ត្រូវលាងចានលាងឆ្នាំងបោសផ្ទះជូតផ្ទះគឺគាត់ធ្វើមែនដល់ថ្នាក់គាត់ធ្វើអស់ការងារគាត់ហើយគាត់ទៅធ្វើការងារអ្នកដទៃទៀតណាឧទាហរណ៍ថាគាត់ទៅលេងផ្ទះអ្នកជិតខាងឃើញផ្ទះគេមិនមានរបៀបរៀបរយមិនអីចឹងគាត់ទៅរៀបចំទៀតហើយមនុស្សបែបហ្នឹងគឺគាត់មិនសូវជាបកាយរកស៊ីរកលុយទេការងារហើយបើសិនថារៀបចំផ្ទះក៏វាមិនស្អាតណាស់ដែរតែអារបៀបថាបើគិតមែនតើទៅបើតេតងជាមួយផ្នែកវិទ្យាសាស្ត្រនៃចិត្តវិទ្យាជាលក្ខណៈមនុស្សមានជំងឺស្តៀង ODC ដែរអាមានរៀបរយរបៀបរៀបចំតេតងនឹងអាគេហៅថាទើសភ្នែកចាគឺរៀបរហូតហ្មងរៀបឡើងថាយើងធ្វើអត់កើទៅហើយគាត់បកាយទើសគេអានោះហ៊ានពិបាករស់នៅហើយគាត់អត់អាចទៅធ្វើការរកស៊ីកើតទេគាត់ចាំតែមើលអាលក្ខណៈថាមើលកូនមើលចៅមើលផ្ទះមើលអីចឹងបើសិនថាជាស្ត្រីវ័យក្មេងវិញនៅជាមួយគ្រួសារវិញគឺគាត់រៀបចំហើយស្អីគាត់រៀបដែរឲ្យថាទៅរៀនទៅដើម្បីទៅរកការងាររកអីអត់ទេសុខចិត្តនៅផ្ទះរៀបយកហ្មងអាហ្នឹងវាតកតងជាមួយនឹងជំងឺផ្លូវចិត្តដែរអញ្ចឹងបងប្អូនលោកឃើញមែនទេអ្នកដែលគាត់ជួយចិត្តរៀបចំគាត់មិនតែមករៀបផ្ទះខ្លួនឯងទេគាត់ទៅដល់ផ្ទះគេទៀតហើយអ្នកខ្លះគាត់มันជាមានជំងឺ 100%ទេចរិតលក្ខណៈមនុស្សវាសង្គមសម្ពាធបរិយាកាសគឺធ្វើឲ្យគាត់ចូលចិត្តអញ្ចឹងដូចថាគាត់ពេញចិត្តនឹងភាពសរសើរអ្នកជិតខាងឃើញថាគាត់ជាមនុស្សអាសាមនុស្សប្រកែរៀបចំមនុស្សបែបប្រកែហៅថាឧស្សាហ៍ព្យាយាមអីអញ្ចឹងគឺគាត់ស្រឡាញ់នឹងការគេសរសើរអញ្ចឹងទៅគាត់ក៏ចាប់ផ្ដើមប្រឹងធ្វើយូរទៅខ្លាចជាទម្លាប់ចាបើសិនជាអ្នកជំងឺច្បាស់ហ្មងគឺมันមានលក្ខណៈបែបហ្នឹងឯងបានថាអ្នកជំងឺដែលប្រភេទ ODC ដែលខ្ញុំនិយាយតទៅនឹងអាភាពហារៀបរយផ្លឹងណាគឺគាត់ធ្វើទៅរបស់គាត់ទេគាត់មិនចូលចិត្តប៉ះរបស់គេទេតែមនុស្សប្រភេទដែលចូលចិត្តរវល់ហ្នឹងគឺគាត់ការងារគាត់ក៏ធ្វើការងារគេក៏ធ្វើដែរឲ្យតែឃើញទៅភ្នែកគាត់ធ្វើឲ្យព្រោះសារតែគាត់ភាគច្រើនចូលចិត្តនឹងការសរសើរជាប្រភេទមនុស្សដែលគេសរសើរគ្រប់គ្នាទៅដល់ណាអូបងនេះគាត់អាសាណាគាត់រៀបចំឲ្យល្អអ៊ីនេះគាត់អញ្ចេះអ៊ីនេះគាត់អញ្ចោះគាត់រំភើបរីករាយនឹងអ្វីដែលគេសរសើរពេញចិត្តភាពអស្ចារ្យភាពឆ្លាតភាពរហ័សរហួតរបស់គាត់អញ្ចឹងណាហើយគាត់ភាគច្រើនគាត់ធ្វើតែមុខគេទេក្នុងគ្រួសារខ្លួនឯងអត់សូវទេជួយចិត្តប្រើកូនចៅខ្លួនឯងធ្វើមិនមែនថាធ្វើខ្លួនឯងទេតែបើសិនជានៅមុខគេឬក៏ទៅផ្ទះគេទៅណាទៅណីគឺគាត់អាសាហ្មងមើលឃើញថាមនុស្សភ្លឹងរៀបរយលក្ខណៈថារហ័សរហួនណាចាប្រភេទនេះក៏សម្បូរដែរតកតងជាមួយក្នុងសង្គមបច្ចុប្បន្នណាចាគឺគាត់ចង់បានលុយតែគាត់ចង់ហត់ទេភាគច្រើនគាត់អត់ធ្វើការទេគាត់តែងខ្លួនស្អាតតែប្រភេទមនុស្សបែបហ្នឹងគឺស្អាតចាគឺស្អាតពីលើដល់ក្រោមភាគច្រើនគេធ្វើការប្រភេទអនឡាញប្រភេទបែបគេហៅថាមានសម្រស់មិនសូវជាចំណាយគេហៅថាកម្លាំងច្រើនហើយព្យាយាមរកអ្នកដែលគាត់ជួយឧបត្ថម្ភណាបានន័យថាបើកលបស៊ីមួយគ្រាន់តែជាលបទេតែងខ្លួនស្អាតតំណងមានអ្នកគេពេញចិត្តចិញ្ចឹមមើលថែផ្ដល់លុយផ្ដល់កាក់អីអញ្ចឹងចាភាគច្រើនជាប្រភេទមនុស្សបែបហ្នឹងចាគឺគាត់ចូលចិត្តណាកន្លែងតិចកន្លែងក្តៅធ្វើអត់កើតទេការងារគឺជាសត្រូវសុខចិត្តទុកពេលតែងខ្លួនចូលចិត្តបែបដើរទៅកន្លែងណាដែលមានអ្នកមានលុយអ្នកធំអ្នកអីដែលមើលទៅលក្ខណៈថាស្អាតពេញចិត្តតំណងគ្នាចាគឺសុំឲ្យគេចិញ្ចឹមហ្មងគឺភាគច្រើនគឺជាប្រភេទមនុស្សដែលគាត់ចង់បានលុយចង់ហ៊ឺហាចង់មានរបស់ល្អថ្លៃប្រើតែគាត់អត់ចង់ធ្វើការគាត់ចូលចិត្តឲ្យគេចិញ្ចឹមហើយបើសិនជាការងារដែលគាត់ធ្វើភាគច្រើនជាប្រភេទការងារនៅកន្លែងតិចយើងឧទាហរណ៍ងាយចោះបើសិនជាអត់លុយយើងអាចទៅធ្វើការអីផ្សេងបានអ្នកខ្លះគាត់ទៅលក់សេវាលក់អីអញ្ចឹងណាចាអានេះខ្ញុំនិយាយទូទៅខ្ញុំមិនមែនថាផ្ដោតទៅលើបុគ្គលណាមួយទេខ្ញុំចង់និយាយថាការងារនឹងវាស្រួលហ
hai bị ban lôi lươn hai sầm khán dương về mình sư ở cái hai tha pra cầm lặng pra ấy á chà chẳng té tôn cho mũi năng à chỉ cam dương anh mơ tha này khác có chất bài máy có thôi năng ấy chẳng mà sư thì có chất xa hay có ở trong hot ở trong chỉ này pe về lý trong ca pra cầm lặng cứ có thôi ca bài nghi chà bố nhắm khơi chưa nè hoàng anh đi này khác đó thằng quạt xong cái hình châm quạt là mấy lôi từ riêng tí đó chà à lấy chập đam miến á cả này bạn đừng trong món này tha quạt mình mến miến chùm rớt tê chùm rớt quạt miến tay ở vậy để con rớt phơi để xua nghi ban lôi tràn hái ban tay luôn xả tia trà hay là cái nào được bạn nắng co miên stray để trâm trơ miên ở đây miên cầu này ban tha quạt ở đây còn chấm á bởi vì đập tới vì mình khóc tê tái cua xa nó cứ quạt ở đây chùm rát cá để được xa tại bà nó có tay luôn có thơ luôn có trong màn sát có thời cá ở đây chấm quạt thời từ món á trà cứ thơ tập ở đây họ lôi quạt chấm ở tràn chẳng bia hiện sầm piệt môi chấm pua cua xa quạt đáy để sao đây quạt ai đừng prăng prai rồi lôi bàn trán hai quạt vô từ chai quạt vô tàng luôn quạt vô từ anh chẳng á bữa sân chỉ ngày nam môi ở đây bên lôi chấm ai bên ca chụp khi anh chẳng á trà bữa nó sừng cúc máy những cái hai tha stray bài đang chụp ở đây chẳng á cứ chỉ stray miền sầm nàng bạn hấp ở đây chấm bài thơ ấy tay là luôn đào lên xi chai chẳng tới anh đang co bia mà dáng bao khi đây trà chẳng tới tôn chụp môi năng lại cái nè nè để cho cái hai trong miền tại mình trong hot nó mẹ tha thở tờ nè đại quạt thời kỳ châm chia sẻ cầm nán ấy tệ vì anh chỉ phải pôn đây ta nó cái hai ta phải pôn miền sầm nàng khóa tha khổ xa quát mình ai đi chầm rán đôi khu xa ở tây để xa tại ca trai với thông chương chầm nấu với thôi ai phía kia một khang tiền miền sụp biệt nguồn ta bờ sân chỉ ở đây kia là miền sụp thay món nó bị ắt bánh ha thì ta bờ sân chỉ ở đây chia sẻ thay mẹ nó cứ phải pôn mà miền lại cái nạ bài nó nghe phải pôn kia đừng chập đám thôi càng nghĩ chập đam chơi để xa lối mình sẽ chia mình chạy về để phải hành chẳng phía trên để chạy về trên cạn lang được không từ câu để ọt lối từ câu để cây cỏ phụ nữ pe để dương thọp cây cỏ thọp ọt lối dương nâng mình hiên chạy thì tai bờ sân như nè để có ọt thọp miến á cứ ban lối mắc cứ có chạy tai mình đong chạy để xa có ọt đằng thá ca chạy lối đằng thẹt luôn cây cỏ nè miền lối phía trên ở sơi chạy thì khi trên tại miền ca tục đại trên chiến á trà cha haiประเภท mà được môi tiết cứ ở trong miên tai mà đông trà ao mi quạt đập từ láng đô ca nghi ao quạt đô chữa luôn nơi có quạt ở đây quạt sờ bài bên trên đằng ao bảy quạt miên á cứ quạt thưa ca vậy mà tên tới cứ quạt ở trong miên mỏng á anh đang co dương khơi miên chân hồng cụm này đi u thọ tha một cụm này đang có quạt thưa ca nơi cả lại nắng á cứ quạt đập năm của mình đô ca nghi á trà cứ quạt sờ lánh bên trên đằng ca nghi đang thẹt hai bên có sờ lánh nè thưa ca này nữa sờ lạnh tại cai sờ lạnh ấy chẳng có chui ca nghe kia đôi ăn khoa bị ca miên bán nó thưa mấy ao thì sao còn miên ca nghe đập năm mà phay năm cứ đô cả lại thì con ở chơi lang từ này cái ơi lang từ này pot ở cả lại thì con score khi nó có lang tiền con thực cái hai tham mất tập hiệp cứ lang chiên lối á chà cứ con chỉ tập hiệp mà được bạn nắng á chà hai bữa sinh nhật con roxy luôn ai với con lụa đai pe con chụp lụa ấy con mẹ sân hấp nơi tai bữa tha ơi rộng mà đừng phải chui bởi ca roxy ấy cứ ót hay về sân thì tha con miên mà tia năng cứ con lộ mà tia năng đọc năm qua mình phải để tia này chắc có thơ ta ca nghi để con thử thơ cho tha con lộ đôi chẳng còn trăm con hủ á cái con có tha bán này chỉ vật pan đắng cứ ao từ trăm con ru cứ tao hủa chay chẳng bạch từ trong miên này tề trăm con vì trong miên vì hậu không anh từ trà cứ phía trên mà được bạn đắng đấy trà hai con sờ bổ sạch nhiệt ra để sao ta con chỉ mình được mua để tha con mình trong miên ban con lụa bởi lụa đâu với con lụa thao kể lụa bay lại lại chấm kê chẳng tới miên lôi mà là bom chấm luôn chấm con hay hướng cái hai tha à con mạch má nó quạt ọt khóa này sầm khăn quạt miên lôi ở con riền quạt ốp thòng con riền chọc chẳng tới con thấy tới sầm khăn càng nghe quạt tập bắn nắng quạt ọt miên tha thử plak đô thử phải ca roxy thử miên ban chỉ năng ọt tê chỉ vật quạt cứ sưu mà bắn nắng quạt ruột mà bắn nắng trà cái lại ní cô khơi tham miên lại cái nào mà được bạn nâng trà này chẳng bữa sinh thì thai dương ai mơ tới thai dương nó chỉประเภท mà được bạn na nông chụp nóng pi bay buônประเภท để nhanh chăm chỉ chú nè ở đây sẽ bắt thai dương đằng được pe để dương đắng dương ai cài bà này tại bữa sinh thai dương mình đắng mình vô té ảnh hưởng tam đắng tới ba thai dương sửa lại như vậy dương miên đó trà mình gây tê được chắc lắc quất luôn đâu bài miên là cái thang cam vị thi là nghịch rồi sao tết rồi có sân hoàng ngày chứ có luôn đâu bài mình chắc có vài chuyện chẳng á tay thai con chụp luôn nơi đầm món đắng tay luôn nơi đầm món c là bay miên là cái thai chỉ hiệp thu thia chừng nâng
ឬក៏គេហៅថាប្រពុតកូនថាហើយបើឯងមិនចេញពីកន្លែងហ្នឹងទេឯងមិនឈប់ផឹកទេខ្ញុំសុខចិត្តយកកូនចេញខ្ញុំសុខចិត្តលែងលះគ្នាគាត់ព្រមក្នុងការលែងលះទៀតគឺគាត់អត់ខ្វល់ទេសំខាន់គឺគាត់ចង់ធ្វើអីក៏ធ្វើហ្នឹង